우리 귀염둥이들 렐 뭐 먹냐 말하는게 레오 꼬리 살랑살랑 렐은 어저께 목욕했습니다 1년만에 빨래했어요 털이 고실고실해지고 냄새도 안납니다 향긋한 냄새가 납니다 맞다고? 어? 그랬구나 좋은 냄새가 나 렐은 어저께 말을 많이 하니 레오야 렐은 어저께 말하니 내일 쌀 주워 먹지마라 그거 새 들거다 렐은 어저께 말하니 렐은 어저께 말하니 렐은 어저께 말하니